আরশা, তুমার পিছে বউত কুত্তাইন লাগি গেছে। হেট্টা মারানির কান দিতাম না আসিতাম করছাইন, হে কুত্তাইন মানষরে কয়, তোরে নি এক নম্বর কালা কুত্তা দেখা যার রে। তোর লাখান কালা কুত্তা কেউ আছে নি আর? আমরার সামনে থাকলে তুই তো কালা কুত্তা এক নম্বর। আর আরশা যদি কেউরে কুদায় লাঠি, তো সর্বপ্রথম তোরে কুদাইবো, কারণ তুই তো কালা কুত্তা থাকি বিলকুল কম নায়। Same to same, বুঝছস নি রে, হালার কালিয়া পাঠা, তুই কারে কুত্তাইন করে? তুই তোর চেহারা আগে তুই আয়না বায় আগে চাইয়া দেখ, বুঝছস নি, কালিয়া পাঠা। তুমি ভাইর মাত হুনিয়া ভিডিওগু আপলোড করছো। এ ভাই, কিতা কইতাম কছাইন, তোর মাত হুনিয়া তো মোর আগা অইতো নায়। আরশায় তোর মাত হুনিয়া ভিডিও আপলোড করছে নি? হায় রে হায়, তুই বুঝলে না, বুঝছস নি? তোরে মানে কিতা কইতাম, তোরে মানে দেরি তাই বুঝতে পারে না, তুই মানে ফামো উঠিয়া কিতা না করলে তুই নিজেও বুঝতে পারে না, বুঝছস নি? হালার কালিয়া পাঠা, তুই এখনো সময় আছে, ভালা করি হুশ লাগাই দেখ, কিতা মাতরা, কিতা করলি তাই। তুমি বাঁশ খাইবা, বাঁশ খাইবার টাইম আইছে, বুঝছস নি, কালিয়া পাঠা? আর ই ভিডিও দি তারা রোস্ট মারিয়া বহুত মানষর বাড়িত চাউল যাইবো। চাউল যাইতো পারে নি, বাট আমার চাউলও লাগে না, বুঝছস নি? কিন্তু আমি সামান্য অল্প তুমার লাগি গিফট হিসাবে থইছি, বুঝছো নি? কারণ তুমি অত কষ্ট করি ভিডিও বানারায়, আজিয়া তো একটু মুখো দিতে লাগবো না। তুমি সামান্য দেখিলা, তারপরে দুই চাইরটা মাত মাতিয়া, ওই দেখো। ছাগলর বড়কি চিনো নি? তুমার দারো পাইলে অতা তেলাইয়া তুমার হবায় দি হারাইমু, বুঝছো নি? তো বালখান আমি তুমার হিকাইমু, বুঝছো নি? হালার কালিয়া পাঠা। তোরে বেটারে কিতা মাততাম কছাইন, অখানে সমস্ত হইবে।